중국 산둥반도 부근에서 거대한 비구름이 한반도로 몰려오고 있습니다. 주춤했던 가을 장마가 하루도 채 안 돼 활성화되면서 다시 전국 곳곳에 많은 비를 뿌리겠습니다. 한반도 북쪽 대륙에는 반시계 방향으로, 남쪽 바다에서는 시계 방향으로 공기가 흐르고 있습니다. 두 기류가 맞물리는 지점에서 성질이 다른 공기들이 충돌하면서 여름 장마 때보다 더 강한 폭우 구름이 발달하고 있습니다. 북쪽으로부터 차고 건조한 공기가 끌어내리고 남쪽에서는 북태평양 고기압이 강하게 버티면서 우리나라는 점차 정체 전선과 주기적으로 발달하는 비구름의 영향을 받고 있다고 보시면 되겠습니다. 특히 태풍이 지나간 남부지방에 또다시 많은 비가 예고돼 추가 피해가 우려됩니다. 현재 가을 장마 전선이 남부지방에 정체하고 있습니다. 따라서 주로 남부지방에 국지성 호우가 이어지고 있습니다. 그런데 8월이 끝나고 9월에 들어서면 중국 대륙에서 발생한 온대 저기압이 우리나라 중부지방을 관통합니다. 이 저기압은 강풍과 폭우를 동반합니다. 태풍에 버금가는 세력의 저기압입니다. 중심기압 1400헥토파스칼, 풍속이 21m로 태풍급을 뛰어넘는 바람 세기입니다. 이 저기압은 9월 4일께 일본으로 가서 선상강 수들을 형성해 엄청난 폭우가 쏟아져 내리겠습니다. 제13호 태풍권선은 9월 11일께 발생해 중심기압 968헥토파스칼의 중형급 태풍으로 발달할 것으로 예상됩니다. 다음 주는 중국에서 오는 온대 저기압으로 인한 폭우와 강풍에 대비해야겠습니다.